Hallelujah, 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 hallelujah. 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 ස්වාමීන් වහන්සේ යහපත්. கர்த்தர் நல்லவர். ආමෙන්. ஆமென். මම අද නිකම් මාතෘකාවක් ලිව්වා ක්‍රිස්තියානි ඇදහිල්ල. கிறிஸ்தவர்களின் விசுவாசம் என்று ஒரு தலையங்கம் எடுத்தேன். ක්‍රිස්තියානි ඇදහිල්ල මොකද්ද? கிறிஸ்தவர்களின் விசுவாசம் என்றால் என்ன? භූමික දේ ලබනවා වගේම பூமியில் உள்ளதை பெறுவது போல் ස්වර්ගයේ විශේෂයෙන්ම ස්වර්ගයේ දේ ලබන්න. பரலோகத்தில் இருக்கிறவைகளும் நீங்க விசேஷமாக பெற்றுக்கொள்ள வேண்டும். ඇදහිල්ල නැත්තම් දෙවියන් වහන්සේව දකින්න බැහැ කියනවා. விசுவாசம் இல்லாமல் கர்த்தரை காண்பதில்லை. ඇදහිල්ල නැත්තම් අපේ පාපයෙන් අපි නිදහස් වෙන්නේ නැහැ. விசுவாசம் இல்லை என்றால் நாங்கள் பாவத்தில் இருந்து விடுதலையாவதில்லை. අපේ පාපය අපි නිදහස් වුණයි කියලා දැනගන්නේ ඇදහිල්ල තුල. நாங்கள் பாவத்திலிருந்து விடுதலையானோம் என்று அறிந்து கொள்வது விசுவாசத்தினால் மட்டுமே. වෙනත් සිම්බල් එකක් දෙවියන් වහන්සේ අපිට දීලා නැහැ. வேற எந்த குறிப்பும் ஆண்டவர் கொடுத்தில்லை. ඔබට දැනෙනවා ඇති ඔබගේ ජීවිතේ මොන යම් පාපයක හිටියා නම් ඔබ එකෙන් ගැලවිලා අද ඔබ ඉන්න තැන. உங்களுக்கு புரியும் நீங்கள் எந்த பாவத்திலும் இருந்திருந்தீர்கள் என்றால் இப்பொழுது எப்படி விடுதலையாகி இருக்கிறீர்கள். ඒකේ ස්ථිරත්වය හදන්නේ ඇදහිල්ල. அதில் நிரந்தரமாக்குவது விசுவாசமே. නැත්තම් අපිට පව් කමා කරයි කියලා ස්වර්ගයෙන් කිසිම ලියුමක් ඇවිල්ලා නැහැ. பாவம் மன்னிக்கப்பட்டது என்று எங்களுக்கு பரலோகத்திலிருந்து எந்த கடிதமும் வந்ததில்லை. මුද්‍රා කරපු කිසිවක් අපිට එවලක් නැහැ. முத்திரை போடப்பட்ட எதுவுமே வரவில்லை. බයිබලයේ කියන උන්වහන්සේව ඇදහිල්ලෙන් දකින්න කියලා. வேதாகமத்தில் கூறியுள்ளது கர்த்தரை விசுவாசத்தினால் காணும்படி. අපේ ජීවිතේ පාපය තිබ්බා. எங்கள் வாழ்க்கையில் பாவம் இருந்தது. අපි ධර්මිෂ්ඨකමට හැරුණයි කියන්නේ ඇදහිල්ලෙන්. நாங்கள் நீதிமானாக மாறப்பட்டோம் விசுவாசத்தினால். ඇදහිල්ල ඇති වෙන්නේ යේසුස් වහන්සේ විශ්වාස කිරීමෙන්. விசுவாசத்தினால் இயேசுவை விசுவாசிப்பதினால் மட்டுமே நம்பிக்கை. දේව වචනේ கர்த்தருடைய வார்த்தையினால். දේව වචනේ පොරොන්දු ප්‍රකාරව අපිට ඇදහිල්ල ඇති වෙනවා. நம்மளுடைய விசுவாசம் வருவதற்கு காரணம் கர்த்தருடைய வாக்குத்தத்தங்கள் மூலம். පවුලුතුමා කියන්නේ ඒක එක එක්කෙනාට එක එක මට්ටමක ඇදහිල්ල තියෙනවායි කියලා. பவுலடியார்கள் கூடுகிறார்கள் ஒவ்வொருவருக்கும் ஒவ்வொரு அடிப்படையிலே விசுவாசம் உண்டு என்று. හැබැයි මේ පාවුලු මේ කොලොසිවරුන්ට ලියන ලද පත්‍රයේ ஆனாலும் பவுலடியார்கள் கொலோசியருக்கு எழுதின நிருபத்தில் හරි ආසාවෙන් ලියනවා ඇති. அதை ஒரு விருப்பத்தோடு எழுதியுள்ளார். මොකද ඔවුන් දෙවියන් වහන්සේ තුල ප්‍රීතියෙන් හිටපු සෙනග. அந்த ஜனங்கள் ஆண்டவருக்குள் சந்தோஷமாக இருந்த ஜனங்கள். ඒකේ පළවෙනි පරිච්ඡේදයේම දෙවෙනි පදයේ කියන ක්‍රිස්තුස් වහන්සේ තුල කොලොස්සියේ සිටින ශුද්ධවන්ත වූ විශ්වාස වූ සහෝදරයන්ට ලියා එවන වගනම්. கொலோசியர் முதலாம் அதிகாரம் 2ஆம் வசனத்தில் கூறப்பட்டுள்ளபடி கொலோசி பட்டணத்தில் கிறிஸ்துவுக்குள் பரிசுத்தவான்களும் விசுவாசிகளுமாய் இருக்கிற சகோதரருக்கு எழுதுகிறதாவது. එතකොට පාවුලු දන්නවා பவுல் அதை அறிந்திருந்தார். ශුද්ධවන්තයිනේ ස්ථානයේ ඉන්න බව. பரிசுத்தவான்கள் அந்த ஸ்தலத்தில் இருக்கிறார்கள். ශුද්ධවන්ත සහෝදර සහෝදරියන් ඉන්න බව. பரிசுத்த சகோதர சகோதரிகள் இருக்கிறார்கள். ආමෙන්. හලෙලූයා. එහෙනම් අපි අද මේ වචනයත් අද සභාවන් වලට වැදගත්. ஆகவே இந்த வார்த்தைகள் சபைகளுக்கு மிக முக்கியமானது. උන්වහන්සේගේ ශුද්ධ වූ සභාවට මේ වචනය ලියන්නේ. இந்த பரிசுத்த சபைக்கே இதை எழுதுகிறார். අපි පෞකාරයෝ සිටියා. நாங்கள் பாவிகளாய் இருந்தோம். යේසුස් ක්‍රිස්තුස් වහන්සේ තුලින් මේ පාපය අපේ ජීවිතේ නැති වුණා. இயேசுவின் மூலம் அந்த பாவம் எங்களை விட்டு நீங்கினது. ඒ පාපය නැති වුණ නිසා තමයි අද මෙතන අපි ඉන්නේ. அந்த பாவம் எங்களை விட்டு நீங்கினபடியால் தான் நாங்கள் இந்த පාපේ නැති ඉඳ තමයි අපි දෙවියන් වහන්සේට ප්‍රශංසා නමස්කාර කරන්නේ. பாவம் எங்களுக்குள் இல்லாதபடியால் தான் நாங்கள் கர்த்தரை ஆராதிக்கிறோம். ස්වර්ගයේ බලාපොරොත්තුව තිබෙන නිසා තමයි අපි ප්‍රශංසා කරන්නේ. பரலோகத்தில் எதிர்பார்ப்புகள் இருக்கிறபடியால் தான் நாங்கள் ஆராதிக்கிறோம். ඉතින් මේ ආකාරව දෙවියන් වහන්සේ අද අපිටත් කතා කරන්නේ මේමයි. இவ்வாறே கர்த்தர் எங்களோடும் பேசுகிறார். 13 වෙනි පදය පළවෙනි පරිච්ඡේදය. முதலாம் அதிகாரம் கொலோசியர் 13ஆம் வசனம். පියාණන් වහන්සේ අන්ධකාර බලයෙන් අප මුදා තමන් ප්‍රේමයේ පුත්‍රයාගේ රාජ්‍යයට අප පමුණුවාගත් සේක. මම ඊයේ මේක දේශනා කරා. நான் நேற்று இதை உபதேசித்தேன். අද මට හිතුණා තවත් ගැඹුරට යන්න ඕනේ කියලා. இதை ஆழமாக இன்று சொல்ல வேண்டும் என்று நினைத்தேன். දෙවියන් වහන්සේගේ සැබෑවටම ඇතුළට යන්න ඕනේ කියලා. கர்த்தருக்குள் ஆழமாக செல்ல வேண்டும் என்று. ඒ බයිබල් ඒ වචනේ කියන පියාණන් වහන්සේ අන්ධකාරයේ බලයෙන් අප මුදා. இந்த அதிகாரத்தில் கூறி இருக்கிறது இருளின் அதிகாரத்தில் இருந்து நம்மை விடுதலையாக்கி තමන් ප්‍රේමයේ පුත්‍රයාණන්ගේ රාජ්‍යයට අප පමුණුවන සේක. தமது அன்பின் குமாரனுடைய ராஜ்யத்திற்கு உட்படுத்துனவரமாய் இருக்கிற
යේසුස් වහන්සේ ඔබට මට ජීවිතයක් දුන්නා. இயேசு கிறிஸ்து எங்களுக்கு ஒரு வாழ்க்கையை கொடுத்தார். එදා අපි අඳුරේ ජීවත් වුණේ. நாங்கள் இருளில் வாழ்ந்தோம். අන්ධකාරයේ දේවල් කරේ. இருளில் இருந்து அந்தகாரத்தில் காரியங்கள் செய்தோம். අපේ ජීවිතවල කිසි ප්‍රීතියක් නැහැ, සතුටක් නැහැ, සමාදානයක් නැහැ. எங்களுடைய வாழ்க்கையில் எந்த சந்தோஷம் சமாதானமும் இருக்கவில்லை. අපි හරි වැරදි ජීවිත ගත කරා. நாங்கள் பிழையான வாழ்க்கை வாழ்ந்தோம். අපේ ජීවිතේට පිහිටක් කියලා හිතුවා වෛරය. நாங்கள் கோபிக்கிறது தான் எங்களுடைய சந்தோஷம் என்று நினைத்தோம். අපේ ජීවිතේට පිහිටක් කියලා හිතුවා ඊර්ෂ්‍යාව. பொறாமை கொள்வது தான் அது எங்களுக்கு நல்லது என்று நினைத்தோம். මේ වගේ අයිතු දේවල් තමයි අපේ ජීවිතේ තිබ්බේ. இவ்வாறான காரியங்கள் தான் எங்கள் බයිබලයේ කියනවා ඒ කාලේ අන්ධකාරය කියලා. அந்த நாட்கள் எங்களுடைய வேதாகமத்தில் கூறப்பட்டுள்ளது. අන් දෙවිවරු නමස්කාර කරා. அந்நிய தேவர்களை துதித்தோம். ඒවට වැඳ පිදුවා. அவற்றை வணங்கினோம். ඒවට සත්කාරකම් කරා. அவருக்கு சடங்காசாரங்களை செய்தோம். හැබැයි දෙවියන් වහන්සේ ඒ අපිව ඒ අන්ධකාරයේ ඉද්දි තමයි அந்த அந்தகாரத்தில் இருக்கும் போதுதான் දෙවියන් වහන්සේගේ පුත්‍රයාණන්ගේ රාජ්‍යයේ බලාපොරොත්තුවට අපිව ගෙනාවේ. தேவனுடைய குமாரனுடைய ராஜ்யத்துக்குள் எங்களை கொண்டு வந்தார். ඔබ මම කිතුණුවන් හැටියට අද ආශිර්වාදයක්. நாங்கள் இன்று விசுவாசிகளாக ஒரு ஆசீர்வாதத்தில் මොකද කාටවත් කියන්න බෑ මම වෙනත් අයට මම ස්වර්ගයට යනවායි කියලා. யாருக்கும் கூற முடியாது நான் பரலோகம் செல்வேன் என்று. හැබැයි අද අපිට කියන්න පුළුවන්කම තිබෙනවා යේසුස් ක්‍රිස්තුස් වහන්සේ නිසා. ஆனாலும் நமக்கு இன்று அதிகாரம் ஒன்று இயேசு கிறிஸ்துவினால் கூறுவதற்கு. හාලෙලූයා. ஹalleluya. අපේ ස්වභාවය අපේ පුරවැසිභාවය උන්වහන්සේ ස්වර්ගයේ තැබුවා. கர்த்தர் எங்களுக்கு சுதந்திரத்தை கொடுத்துள்ளார். හාලෙලූයා. ඒ වගේම මෙතන කාරණා තුනක් අද අපි කතා කරන්න යනවා. இன்று நாங்கள் 3 காரியங்களை பற்றி பேச போகிறோம். ආලෝකයේ සිටින සෙනගක් සහ ඒ කියන්නේ සුද්ධ සෙනගක්. பரிசுத்த ஜனங்கள் ஒளியில் இருக்கிறவர்கள். අනිත් එක තමයි උරුමකාර සෙනගක්. உரிமை உள்ள ஜனங்கள். හාලෙලූයා. ஹalleluya. තුන්වෙනි කාරණාව තමයි අපේ පාපවලට සමාව ලැබිලා යේසුස් වහන්සේගේ පූජාව තුළින් පාපේ කමාව අපිට ලැබීම. எங்களுடைய மூன்றாவது காரியம் எங்களுடைய பாவங்களுக்கு மன்னிப்பு கிடைத்து இயேசுவின் சிலுவை மரணத்தினால் நாங்கள் மீட்கப்பட்டது. හාලෙලූයා. මොකද දෙවියන් වහන්සේ ඔබව මාව කැඳවලා තිබෙන්නේ පව්කාරයෝ ඉද්දිම. இயேசு எங்களை அழைத்து இருக்கிறார். தேவன் நானும் நீங்களும் பாவிகளாய் இருக்கும் போது ඒ පාපයට ශමාවත් වැස්මත් දෙවියන් වහන්සේ අපිට දුන්නා. அந்த பாவத்துக்கு தேவன் எங்களுக்கு மன்னிப்பு கொடுத்தார். ඒ තමයි යේසුස් වහන්සේ. அதுதான் இயேசு கிறிஸ்து. උන්වහන්සේ කරනකොටගෙන අපේ ජීවිතේ අර අන්ධකාරයේ තිබිච්ච ජීවිතේ ආලෝකයට ආවා. அவர் மூலமாக இருளில் இருந்த எங்களுடைய வாழ்க்கை வெளிச்சத்திற்கு வந்தது. யோහන් 8 වෙනි පරිච්ඡේදයේ කියනවා මම ලෝකයේ ආලෝකයයි. யோவான் 8ஆம் அதிகாரத்தில் கூறப்பட்டது මා වෙතට එන හැම කෙනෙක්ම ආලෝකයේ ජීවත් වෙනවායි කියලා. நானே உலகத்தின் ஒளி, எனக்குள் வாழ்கிறவர்கள் வெளிச்சமாக இருப்பார்கள். එහෙනම් අපි ස්වාමීන් වහන්සේගේ ආලෝකයේ දරුවෝ. ஆகவே நாங்கள் தேவனுடைய வெளிச்சத்தின் பிள்ளைகள். අපි සුද්ධ සෙනගක්. நாங்கள் பரிசுத்த ஜனங்கள். 1 පේත්‍රස් 2:9. 1 பேதுரு 2:3 නමුත් අන්ධකාරයේ තමන්ගේ වීස්මපත් ආලෝකයට නුඹලා කැඳවාගත් තැනන් වහන්සේගේ උත්කෘෂ්ඨතාවන් දක්වන පිණිස නුඹලා වනාහි තෝරාගත් වංශයක්ද රාජකීය පූජකයෝද ශුද්ධ වූ ජාතියක්ද දෙවියන් වහන්සේ සන්තක සෙනගක්ද වන්නේය. 1 பேதுரு 2ஆம் அதிகாரம் 9ஆம் வசனம். நீங்களோ உங்களை அந்தகாரத்தினின்று தம்முடைய ஆச்சரியமான ஒளியினிடத்திற்கு வரவழைத்தவருடைய புண்ணியங்களை அறிவிக்கும்படி தெரிந்து கொள்ளப்பட்ட சந்ததியும் ராஜரீகமான ஆசாரியருமாயும் பரிசுத்த ஜாதியாயும் அவருக்கு சொந்த ஜனமாயும் இருக்கிறீர்கள். හාලෙලූයා. ஹalleluya. නමුත් අන්ධකාරයෙන් Tamanගේ විශ්මපත් ආලෝකයට නුඹලා කැඳවාගත් තැනන් වහන්සේගේ அந்தகாரத்திலிருந்து தம்முடைய ஆச்சரியமான ஒளியினிடத்திற்கு வரவழைத்த தேவனுக்கு උත්කෘෂ්ඨතාවයක් දක්වන පිණිස නුඹලා වනහයි තෝරාගත් වංශයක්ද உங்களை தேர்ந்தெடுத்த ஜாதியாகவும் රාජකීය පූජකයෝද ராஜரீக ஆசாரியர் கூட்டமாயும் ශුද්ධ වූ ජාතියක්ද பரிசுத்த ஜாதியாயும் දෙවියන් වහන්සේ සන්තක සෙනගක්ද அவருக்கு சொந்தமான ஜனமாயும் இருக்கிறீர்கள். වන්නහුය. இருக்கிறீர்கள். මේ චතාරික කාලේ අද අපි ගොඩක් වෙලාවට මිනිස්යන්ට අඳුන්වලා දෙන්න යනවා මේ කාරණාව.
கர்த்தருடைய பாடுகளின் நாட்களில் இந்த நாட்களில் நாங்கள் அதை ஜனங்களுக்கு சொல்லிக் கொடுக்க අපි போகிறோம். රෝම 3:23 කියවමු. ரோமர் 3ஆம் அதிகாரம் 23ஆம் வசனத்தை வாசிப்போம். මක්නිසාද සියල්ලෝම පව්කොට දෙවියන් වහන්සේගේ මහිමෙන් හීනව සිටිති. එබැවින් ඔහු උන්වහන්සේගේ අනුග්‍රහයෙන් ක්‍රිස්තුස් යේසුස් වහන්සේ තුල තිබෙන මිදීම කරන කොටගෙන නොමිලේ ධර්මිෂ්ඨ කරනු ලබන්නෝ වෙති. හාලෙලූයා. ஹalleluya. හාලෙලූයා. හාලෙලූයා. දැන් බයිබලේ හාලෙලූයා. ரோமர் 3ஆம் அதிகாரம் 23ஆம் வசனம் 24ஆம் வசனம். எல்லாரும் பாவம் செய்து தேவ மகிமையற்றவர்களாகி இலவசமாய் அவருடைய கிருபையினாலே கிறிஸ்து இயேசுவின் மீட்பை கொண்டு நீதிமான்களாக்கப்படுகிறார்கள். ආමෙන්. ஆமென். බලන්න පේතෘ මෙතන කියනවා රෝම පොතේ සියල්ලෝම පව්කොට. ரோம புத்தகத்தில் கூறப்பட்டுள்ளது யாவரும் பாவம் செய்து මක් නිසාද සියල්ලෝම පව්කොට දෙවියන් වහන්සේගේ මහිමෙන් හීනව සිටියයි කියලා. எல்லாரும் பாவம் செய்து தேவனுடைய மகிமையற்றவர்களாய் இருந்தார்கள் என்று. මේ නම් කිසිම කෙනෙක් මේ පොළොවේ පාපය නොකරපු කෙනෙක් නැහැ. ஆகவே இந்த பூமியில் யாருமே பாவம் செய்யாதவர்கள் இல்லை. හැබැයි ඊට පස්සේ කියන එබැවින් ඔහු උන්වහන්සේගේ අනුග්‍රහයෙන් ක්‍රිස්තුස් යේසුස් වහන්සේ තුල තිබෙන මිදීම කරුණු කොටගෙන නොමිලේ ධර්මිෂ්ඨ කරනු ලබන්නෝ. ආමෙන්. ஆகையால் இலவசமாய் அவருடைய கிருபையினாலே கிறிஸ்து இயேசுவின் மீட்பை கொண்டு நீதிமான்களாக்கப்பட்டோம். රෝම පොතේ මේ 3:23 24 කියනවා වගේ ரோமர் 3ஆம் அதிகாரம் 23 24இல் கூறப்பட்டுள்ளது. උන්වහන්සේ මේ චතාරික කාලේ අපිට පෙන්눔 කරනවා. கர்த்தர் இந்த பாடுகளின் காலத்தில் எங்களுக்கு උන්වහන්සේගේ ලේ වලින් අපිට පවිත්‍ර වෙන්න පුළුවන්. கர்த்தருடைய இரத்தத்தினால் நாங்கள் சுத்தமாக்கப்படுவோம் என்று. අද ඔබ පවිත්‍ර වුණා වගේ இன்று நீங்கள் சுத்தமாக்கப்பட்டது ඔබ போல ශුද්ධවන්තයන් ලෙස ජීවත් වෙනවා වගේ நீங்கள் பரிசுத்தவான்களாய் வாழ்வது போல் ඔබ ඇදහිල්ලෙන් ඔබව ධර්මිෂ්ඨ කරා වගේ நீங்கள் விசுவாசத்தினால் நீதிமான்களாக்கப்பட்டது ඔබට ඔබගේ ජීවිතය ආදර්ශයක් කොට අනිත් අයට நீங்கள் உங்களுடைய வாழ்க்கையை உதாரணமாக மற்றவர்களுக்கு ඔවුන්ටත් ඒ ගැලවීම නිදහස් වෙන්න ඕනි. அதை அந்த மக்களும் விடுதலையாக வேண்டும். මේ පාස්කුවේදී இந்த பஸ்கா காலத்தில் දෙවියන් වහන්සේ මඟ පෙන්වීමක් දීලා තියෙනවා. கர்த்தர் ஒரு எதிர்பார்ப்பை கொடுத்துள்ளார். සමස්ත රටවැසියන්වම දෙවියන් වහන්සේ අතගසන්න. முழு ஜனங்களையுமே கர்த்தர் கை தொடும்படியாக. මොකද අපි වෙන්දට අපි කරන්නේ සභාව විතරයි. நாங்கள் முன்பு செய்வது சபைக்காக மட்டுமே. අද දෙවියන් වහන්සේට ඕනි මේ පෞකාර සෙනග. ஆனாலும் இன்று கர்த்தருக்கு அந்த ஜனங்கள் அவசியம். ඔබ මම වගේ හිටියා වගේ සෙනගක් දෙවියන් වහන්සේට තව ඕනි. நானும் நீங்களும் வாழ்ந்த வண்ணம் இருந்த ஜனங்கள் இன்னும் தேவனுக்கு அவசியம். පාපේ වැළලියා ඉන්න මනුෂ්‍යයා දෙවියන් වහන්සේට ඕනි. பாவத்தில் மூழ்கி இருக்கிற ஜனங்கள் ஆண்டவருக்கு அவசியம். යක්ෂයාට වහල් වෙලා ඉන්න මනුෂ්‍යයෝ දෙවියන් වහන්සේට ඕනි. பிசாசுக்கு அடிமையாகி இருக்கிறவர்கள் தேவனுக்கு அவசியம். යක්ෂයාට ජීවිතේ පූජා කරපු අය දෙවියන් වහන්සේට ඕනි. பிசாசுக்கு தங்களை ஒப்பு கொடுத்தவர்களை கர்த்தருக்கு அவசியம். එහෙනම් අපි දෙවියන් වහන්සේගේ සුභාරංචිය මේ පාස්කු කාලේ මනුෂ්‍යයන්ට කියන්න ඕනි. இந்த பஸ்கா காலத்தில் ஜனங்களுக்கு சுவிசேஷம் அறிவிக்க வேண்டும். ඔවුන් විරුද්ධ වෙනවා. அவர்கள் எதிர்ப்பார்கள். යක්ෂයා විරුද්ධයි. பிசாசு ඌ හැමදාම දේව වචනයට විරුද්ධයි. அவன் எப்போதும் கர்த்தருடைய வார்த்தைக்கு விரோதமாய் இருப்பான். මාර්ගයේද සත්‍යයේද ජීවනයේ උන්වහන්සේ පමණ නිසා. தேவன் மட்டுமே வழியும் சத்தியமும் ஜீவனுமாய் இருக்கிறார். මොකද උන්වහන්සේ අර මනුෂ්‍යයට වෙන ක්‍රමයක් නැහැ දේව රාජ්‍යයට ඇතුල් වෙන්න. தேவனை அன்றி வேறு வழியே இல்லை பரலோகத்துக்கு செல்வது. යේසුස් වහන්සේ කියනවා මා තුලින් පමණයි ස්වර්ගයට ඇතුල් වෙන්න පුළුවන්. இயேசு கூறுகிறார் அவர் மூலமாய் மட்டுமே பரலோகம் செல்ல முடியும். වෙන චාරිත්‍ර කරලා දේව රාජ්‍යයට ඇතුල් වෙන්න බෑ. சடங்காசாரங்கள் மூலம் பரலோகம் செல்ல முடியாது. ඔබගේ ජීවිතේ මොනවා කරත් ඔබ පසුතැවිලි නොවුනොත් දේව රාජ්‍යයට ඇතුල් වෙන්න බෑ. நீங்கள் எது செய்தாலும் மனம் திரும்பாவிட்டால் பரலோகத்தில் நுழைய முடியாது. හාලෙලූයා. අද අපිට ඒ බලය දෙවියන් වහන්සේ දීලා තියෙනවා. இன்று அந்த வல்லமையை கர்த்தர் எங்களுக்கு கொடுத்துள்ளார். උන්වහන්සේ කියනවා මොකද අන්ධකාරයේ බලෙන් නුඹලාව ආලෝකයට කැඳවා ගත්තා. එක පේත්‍රස් පොතේ. கர்த்தர் கூறுகிறார் அந்தகாரத்தில் இருந்து ஆச்சரியமான ஒளியின் இடத்தில் ඒ உங்களை කැනන් அழைத்தார். වහන්සේගේ උත්කෘෂ්ඨකම නිසා අද අපේ ජීවිතේට මොකක්ද ලැබිලා තියෙන්නේ? கர்த்தருடைய அந்த கிருபையினாலே இன்று எங்களுக்கு இன்று என்ன கிடைத்துள்ளது? තෝරාගත් වංශයක්.
தெரிந்து கொள்ள ஜனமாக රාජකීය පූජකයෝ. ராஜரீகமுள்ள ஆசாரியர்களாக ආමේන්. ශුද්ධ වූ ජාතියක්. பரிசுத்த ஜனங்களாக අද ඔබ මම දෙවියන් වහන්සේගේ අභිමුඛයේ ඉන්නේමයි. ஆகவே தான் நாங்கள் இன்று கர்த்தருடைய பிரசன்னத்தில் வாழ்கிறோம். හාලෙලූයා. ஹalleluya හාලෙලූයා. ஹalleluya. දේව රාජ්‍ය සභාවේ අපි කියමුකෝ නිකන් නේද? මිනිස්සු පාර්ලිමේන්තුවට යන අපේ ඉන්නනේ മന്ത്രിවරු ඇමතිවරු කොහමද යන්නේ අතුල්ට? மந்திரிமார்கள் அமைச்சர்மார்கள் இருக்கிறார்கள் பாராளுமன்றத்துக்கு போகிறவர்கள் ඔවුන් ලැජ්ජාවෙන් යනවාද? போவார்கள். அவர்கள் வெட்கத்தோடு போவார்களா? ඔවුන් බයෙන් යනවද? பயத்தோடு போவார்களா? ඔවුන් දුකෙන් යනවද? கவலையோடு போவார்களா? ඔවුන් වේදනාවෙන් ඇතුළට යනවද? வேதனையோடு செல்வார்களா? නෑ හරි රාජකීය නිකන් විදියට ගිහිල්ලා ඉඳගන්නේ. அவர்கள் ராஜரீகமாக தைரியமாக சென்று உட்காருவார்கள். අර පැත්තේ මොනාරි කිව්වොත් මේ පැත්තෙන් ඊට වැඩි එකක් කියනවා. ஒரு பக்கத்தில் எது சொன்னாலும் மற்ற பக்கத்தில் இருந்து கூடுதல் ආණ්ඩු පක්ෂය කියලා නිකන් ඉන්නවද විපක්ෂය? அரசாங்கம் என்று சும்மா இருக்க කෑ ගහනවා மாட்டார்கள். මොකද බලය තියෙනවා. சத்தம் போடுவார்கள் ஏனென்றால் அவர்களுக்கு வல்லமை உண்டு. අද මේ පොළවේ බලය මුළු පොළවේම බලය ඔබට මට තිබෙනවා. இன்று இந்த பூமியில் சகல அதிகாரமும் கர்த்தர் கொடுத்துள்ளார். එකක් තෝරාගත්ත වංශයක් නිසා. ஒன்று தெரிந்து கொள்ளப்பட்ட ஜனம் එකක් ராජකීය පූජකයෝ නිසා. ஆச்சரியமான ராஜரீக ஆசாரியர்களான එකක් දෙවියන් වහන්සේගේ අභිමුඛයේ ඉන්න ශුද්ධ සෙනගක් නිසා. மற்றது பரிசுத்த ஸ்தலத்தில் இருக்கிற பரிசுத்த ඔබගේ ஜனங்கள் ජීවිතේ කවදාකවත් ඔබ අඩුතක් සේරුවෙන් ජීවිතේ ඔබගේ මනින්න එපා. நீங்கள் உங்கள் வாழ்க்கையை ஒரு தாழ்மையாக எண்ண வேண்டாம். ඔබ හැමදාම දෙවියන් වහන්සේගේ අභිමුඛයේ වීරයෙක් වගේ ඉන්න ඕනි. நீங்கள் எப்பொழுதும் கர்த்தருக்குள் தைரியம் உள்ளவர்களாக இருக்க வேண்டும். සභාවට ආපුවම ඔතෑනි වෙන්න එපා. நீங்கள் சோர்ந்து போக வேண்டாம். சபைக்கு வந்து ලැජ්ජ වෙන්න එපා. வெட்கப்பட வேண்டாம். ඔබගේ තියෙන හැකියාව ඔබ කරන්න. உங்களால் முடிந்தவற்றை நீங்கள் මොකද செய்ய දෙවියන් வேண்டும். වහන්සේම කියලා තියෙනවා. ஏனென்றால் கர்த்தரே கூறியுள்ளார். ඔබ තෝරාගත්ත වංශයක් කියලා. நீங்கள் தெரிந்து கொள்ளப்பட்ட ஜனம் என்று රාජකීය පූජකයෝ කියලා. ராஜரீகமான ධර්මිෂ්ඨ ஆசாரியர்கள் සෙනගක් என்று. කියලා. අද ගොඩක් වෙලාවට කිතුණෝ இன்று நிறைய நேரங்களில் விசுவாசிகள் තමුන් ගැන විශ්වාසයක් නැහැ. அவர்களை பற்றி அவர்களுக்கே விசுவாசம் இல்லை. තමුන් ගැන ආත්ම විශ්වාසයක් නැහැ. ஆவிக்குரிய விசுவாசம் இல்லை. ඒකට හේතුව තමයි කාරණාව තමයි அதற்கு காரணம் தான் ඔවුන් දෙවියන් වහන්සේත් එක්ක කොයි තරම් සම්බන්ධතාවයක් තිබෙනවද? அவர்கள் தேவனோடு எவ்வளவு சம்பந்தம் வைத்துள்ளார்கள் என்று. දෙවියන් වහන්සේ ඔබව කැඳවුවේ දෙවියන් වහන්සේට ඔබත් එක්ක ගිවිසුමක් තියෙන නිසා. கர்த்தர் உங்களை அழைத்தது கர்த்தருக்கும் உங்களுக்கும் இடையில் ஒரு தொடர்பு இருக்கிறபடியா. ඒ ගිවිසුම තමයි යේසුස් වහන්සේ ඔබ නිසා කුරුසේ ඇන ගැහුවා. அந்த ஒப்பந்தம் தான் கர்த்தர் சிலுவையில் அறையப்பட்டார். මරණයට පත් වුණා. மரித்தார். දුගිරිදා බලවුන්ගේ නැගිට්ටා. மூன்றாம் நாளில் மரணத்தை ஜெயித்து எழுந்தார். ඒ නැගිට්ට ස්වාමින් වහන්සේ තුලට ඔබව කැඳවා ගත්තා නම් அந்த மரித்து உயிர்த்தெழுந்த தேவனிடம் அழைத்தார் என்றால் ඒ රාජ්‍ය උරුම කර දුන්නා නම් அந்த ராஜ்யத்தை உங்களுக்கு சொந்தமாக்கி අද கொடுத்தார். ඔබගේ ජීවිතේ කොතනද තියෙන්න ඕනි දෙවියන් වහන්සේත් එක්ක? இன்று உங்களுடைய வாழ்க்கை தேவனோடு எப்படி இருக்க வேண்டும்? ඔබ උත්තම පූජකයෝ වගේ ඉන්න ඕනි. உங்கள் உகந்த ஆசாரியர்களாக இருக்க ඔබ வேண்டும். නිර්භීතකමෙන් ඉන්න ඕනි. நீதிமான்களாக வாழ வேண்டும். දේව සභාවට ආදරෙන් ඉන්න ඕනි. தேவனுக்கு தேவனுடைய சபைக்கு அன்பாக இருக்க දේව வேண்டும். වචනේ අර ගීතිකාවකුත් තියෙනවා. ගීතිකාව. ஒரு பாடல் உண்டு. ඒක ගීතාවලියේ තිබෙන වචනයක්. சங்கீதத்தில் உள்ள வார்த்தை ස්වාමින්ගේ ගෘහයට යමු යයි කියන විට මාද ප්‍රීතියෙන් නිපිල ගියා. ස්වාමින්ගේ කරුණාව සීකරනා විට මාද ප්‍රශංසාවෙන් නැගුණා. නේද? එහෙමනේ. හalleluya. හalleluya. ඇයි ஏன் அது? දේව ගෘහය කියන්නේ අපේ රාජ්‍ය. தேவனுடைய சபை என்பது எங்களுடைய ராஜ்யம். සභාවට එද්දී අපි නිර්භීතව අපි එන්නේ දෙවියන් වහන්සේ රජුරුවන්ගේ අභිමුඛයට. நாங்கள் ராஜாவினுடைய பிரசன்னத்துக்கு வருகிறோம். தைரியமாக வர வேண்டும். අර ලෝකයේ ආණ්ඩුවේ අය පාර්ලිමේන්තුවට යනවා වගේ. உலகத்தில் உள்ளவர்கள் பாராளுமன்றத்திற்கு ඊට වඩා තේජවත් කමින් දෙවියන් වහන්සේගේ අභිමුඛයේ ඉන්න ඕනි. அதை விட ரொம்பவும் தைரியமாக நாங்கள் கர்த்தருடைய මොකද දෙවියන් பிரசன்னத்தில் වහන්සේ இருக்க வேண்டும். ඔබව මාව තෝරාගත්ත වංශයක්. ஏனென்றால் கர்த்தர் என்னையும் உங்களையும் Hallelujah. தேர்ந்தெடுத்தார். ஹalleluya. හalleluya. කැඳවුව සෙනගක්. அழைக்கப்பட்ட ஜனங்கள் උත්තම පූජකයෝ ඔබ. ஆசாரியர்களாக අපි ඉන්න ඕනි මේ විදියට. அவ்வாறு இருக்க வேண்டும். හalleluya. ஹalleluya. මොකද අපිට ගෙවන්න මිලයක් නැහැ. எங்களுக்கு விலை கிரயம் இல்லை. මිලේ ගෙව්වා.
விலைக்கிரயம் අපේ கொடுக்கப்பட்டது. අපේ ණය ගෙව්වා. எங்களுடைய கடன் தீர்க்கப்பட்டது. ණය account එක close කරා. அந்த கடனில் இருக்கிற கணக்கை முடித்து விட்டார். කාටවත් ඇවිල්ලා කියන්න බෑ ඔබ පාපේ ණයකාරයෙක් කියලා. யாருக்கும் வந்து கூற முடியாது நீர் பாவத்தில் கடன் உள்ளவர் என்று. කාටවත් කියන්න බෑ ඔබ වැරදිකාරයෙක් කියලා. நீர் தவறானவன் என்று கூற முடியாது. ඔබට කවුරු හරි කිව්වොත් උඹලා පව්කාරයෙක් කියලා. ඔබ කියන්න ඕනේ ඒයි මගේ යේසුස් වහන්සේ ඒක ගෙව්වා. யாராவது வந்து உங்களிடம் சொன்னால் நீர் பாவி என்று நீங்க சொல்லுங்க இயேசு கிறிஸ்து அதை கொடுத்து விட்டார் என்று. දැන් මට තියෙන්නේ எனக்கு இப்போது இருப்பது එක පේත්‍රස් පොතේ 1 பேதுரு දෙවනි පරිච්ඡේදයේ 9 වෙනි පදයේ උරුමයයි. ඒක කියුවා අපි. ඒක තමයි කියන්නේ. නමුත් අන්ධකාරයෙන් Tamanගේ විශ්මපත් ආලෝකයට නුඹලා කැඳවගත් තනන් වහන්සේ. හalleluya. 2 பேதுரு 1 பேதுரு 2ஆம் அதிகாரம் 9ஆம் வசனத்தில் கூறப்பட்டது போல அந்தகாரத்தில் இருந்து ஆச்சரியமான ஒளியின் இடத்தில் வரவழைத்தார் என்று. ඔබට කවුරු හරි කිව්වොත් ඔබ පව්කාරයෙක් කියලා ඔබ පෙන්වන්න මේ පදය. யாராவது உங்கள் பாவி என்று உங்களுக்கு கூறினால் இந்த வசனத்தை காட்டுங்க. ඔයාට වැරදිලා. உங்களுக்கு பிழைத்துள்ளது. ඔයගොල්ලන්ට වැරදිලා. உங்களுக்கு பிழைத்துள்ளது. මෙන්න දෙවියන් වහන්සේ කියන දේ. இதுதான் ஆண்டவர் சொல்லும் வார்த்தை. මේක කියන්නේ මාව තෝරාගත් වංශයක් කියලා. இது கூறுவது என்னை தேர்ந்தெடுத்த ஜனம் என்று. මම වල්ගේ නෙමේ හිස. நான் வாள் அல்ல தலையாக உள்ளேன். මම උරුමකාරයෙක්. நான் சுதந்திரவாளி. බං යන තැන ඔබ වහන්සේ මාව ප්‍රථමයා කරලා තිබෙනවා. நான் போகும் இடமெல்லாம் முதன்மையாக தேவன் வைத்துள்ளார். ඒක නිසා ඔබගේ ජීවිතේ කවදාකවත් හැංගෙන්න එපා. ஆகவே உங்களுடைய வாழ்க்கையில் ஒளிந்து கொள்ள வேண்டாம். දේව අභිමුඛයේ ඉන්න ඕනේ නිර්භීතකමට. கர்த்தருடைய பிரசன்னத்தில் தைரியமாக இருக்க வேண்டும். හalleluya. ஆமென். හalleluya. ஹalleluya. එපිසෙක් පළවෙනි පරිච්ඡේදය எபேசியர் 1ஆம் அதிகாரம் 7 වෙනි පදය. 7ஆம் வசனம். ඒ ප්‍රේමවන්තයාණන් වහන්සේ තුල උන්වහන්සේගේ කරුණාවේ සම්පතේ ප්‍රකාරයට උන්වහන්සේගේ ලේ කරන කොටගෙන අපේ මිදීම වන අපේ වරදවලට කමාව අපට ඇත්තේය. හalleluya. எபேசியர் 1ஆம் அதிகாரம் 7ஆம் வசனம். அவருடைய கிருபையின் ஐஸ்வர்யத்தின் படியே இவருடைய இரத்தத்தினாலே பாவ மன்னிப்பாகிய மீட்பு இவருக்குள் நமக்கு உண்டாயிருக்கிறது. ආමෙන්. ஆமென். මේ වචනය උඩ ඔබ තවත් සාතන්ගේ වහලෙක් නෙමේ. இந்த வார்த்தையின்படி நாங்கள் சாத்தானுக்கு அடிமையானவர்கள் அல்ல. මොකද උන්වහන්සේගේ කරුණාවේ සම්පතේ ප්‍රකාරයට උන්වහන්සේගේ ලේ කරුණ කොටගෙන අපේ මිදීම වන අපේ වරදවලට කමාව අපට ඇත්තේ. ஏனென்றால் தேவனுடைய கிருபையின் ஐஸ்வர்யத்தின்படி அவருடைய இரத்தத்தினாலே பாவ மன்னிப்பாகிய மீட்பு இவருக்குள் நமக்கு உண்டாயிருக்கிறது. යක්ෂය ඇවිල්ලා ඔබට කියන්න පුළුවන්. பிசாசு வந்து உங்களுக்கு கூற முடியும். උඹේ පාපේ තාම ඉවර නැහැ. உன்னுடைய பாவம் இன்னும் ඔබ முடியவில்லை. තාම පව්කාරයෙක්. இன்னும் நீர் பாவி. හැබැයි ඔබට තියෙනවා දෙයක් කියන්න. உங்களுக்கு ஒரு வார்த்தை ஒன்று கூற. උන්වහන්සේගේ සම්පතේ ප්‍රකාරයට උන්වහන්සේගේ ලේ වලින් මගේ මිලය ගෙවලා ඉවරයි. அவருடைய ஐஸ்வர்யத்தின் இரத்தத்தினால் என்னை மீட்டுக் கொண்டார் என்று. ඔබ යම් පාපයකට වැටෙන්න යනවා නම් நீங்கள் ஒரு பாவத்துக்கு விழுந்தால், යම් පාපයක ජීවත් වෙනවා නම් பாவத்தில் வாழ்ந்தால், යම් වරදක් ඔබගේ අතින් සිද්ධ වෙමින් යනවා නම් ஒரு தவறு உங்களுடைய கையினால் செய்யப்படுகிறது என்றால் මේ වචනය මතක් කරන්න. இந்த வார்த்தையை நினைவு கூறுங்கள். උන්වහන්සේගේ ලේ කර්ණ කොටගෙන අපේ මිදීම වන අපේ වරදවලට කමාව අපට ඇත්තේ කියන එක. கர்த்தருடைய இரத்தத்தை கொண்டு அவருடைய இரத்தத்தினால் எங்களுக்கு மீட்பு உண்டு என்று. ඒ ස්වභාවයම ඔබගෙන් යනවා. அந்த அந்த தன்மையே உங்களை விட்டு நீங்கிவிடும். ඒ පාපයම ඔබගෙන් ඈත් වෙලා යනවා. அந்த பாவமே உங்களை விட்டு நீங்கிவிடும். සිතුවිල්ල පවා යනවා. அந்த சிந்தனையே இல்லாமல் போகும். ඒකට අනුග්‍රහය දානවා. அதற்கு ஒரு அனுகிரகம் கிடைக்கும். දෙවියන් වහන්සේකට අනුග්‍රහය දෙනවා. கர்த்தர் உங்களுக்கு அனுகிரகம் செய்வார். දෙවියන් වහන්සේ ඔබ යම් දෙයක් නිසා ඔබගේ වරදකට ඔබ වැටිලා ඉන්නවා නම් ඔබගේ අසරණකමට ඔබගේ දුක්පත්කමට ඔබගේ දුගීකමට ඔබගේ වේදනාවට ඔබගේ ප්‍රශ්නෙට දෙවියන් වහන්සේ ඒක ඔබට නිදහස් කරන්න යනවා. உங்களுடைய தாழ்மை, உங்களுடைய வறுமையின் காரணமாக நீங்கள் ஏதாவது ஒரு காரியத்தில் வீழ்ந்திருந்தால்
தேவன் அதிலிருந்து உங்களை விடுதலையாக்குவார். යමක් දෙවියන් වහන්සේ වෙනුවෙන් අතහැරියොත් ස්වාමින් වහන්සේ ඊට වඩා ඔබට දෙන්න යනවා. தேவனுக்கென்று எதையாவது கைவிட்டால் அதை தேவன் உங்களுக்கு இருமடங்காக கொடுப்பார். මගේ ජීවිතය ඇස් දෙකෙන් දැක්ක සාක්ෂියක් තිබ්බා. அது என் வாழ்க்கையில் கண்களால் கண்ட ஒரு சாட்சி உண்டு. ෆුඩ් ඇන්ඩ් බේවරේජ් මැනේජර් කෙනෙක්. ලොකු මැනේජර් කෙනෙක් හෝටලෙක. ஒரு ஹோட்டல் ஒரு மேனேஜரா இருந்தவர். ඔහුගේ තනතුර ලොකුයි. அவருடைய பதவி பெரிது. පඩියත් විශාලයි. சம்பளமும் கூடுதல். ඔහු ගැලවීම ලැබුවා. அவர் ரட்சிக்கப்பட்டார். ඔහු ඉස්සල්ලාම කරේ ඔහුගේ රැකියාවෙන් ඔහු ආයෙ වුණා. முதலாவது அவர் செய்தது அவருடைய தொழிலில் இருந்து அவர் விலகினார். මං කෙටියෙන් කියන්නම් ගොඩක් වෙලා නැතුව. நான் உங்களுக்கு කෙටියෙන්. சின்னதாக கூறுகிறேன். ඔහු අද ජීවත් වෙන්නේ කැනඩාවේ. இன்று அவர் வாழ்வது கனடாவில். යමක් ඔබ අතහැරියොත් நீங்கள் ஒன்றை கைவிட்டால் දෙවියන් වහන්සේ තුල கர்த்தருக்குள் ඒකට වතුරවක් කරන්නේ දෙවියන් වහන්සේ. அதற்கு நீர் பாய்ச்சுவது தேவன். ඔබ පැලයක් හිටෙව්වොත් நீங்கள் ஒரு மரத்தை நாட்டினால் ඒකට වතුර දාපුවා මොකද වෙන්නේ? அதற்கு நீர் ஊற்றினால் ඒකට පෝර දාපුවා මොකද වෙන්නේ? அதற்கு உரம் போட்டால் எப்படி ඒක இருக்கும்? ශාස්ත්‍රීයව වැවෙනවා. அது நல்ல செழிப்பாக வளரும். දෙවියන් වහන්සේ වගේ கர்த்தர் அவ்வாறே ඔබගේ උවමනාව දෙවියන් වහන්සේ සපයනවා. உங்களுடைய தேவைகளை ஆண்டவர் ඔබ சந்திக்கிறார். වාලෙක් කරන්නේ නැහැ පාපයට. உங்கள் பாவங்களுக்கு அடிமையாக இருக்கதில்லை. යක්ෂයාට බෑ ඔබ අල්ලගෙන ගැට ගහගෙන ඉන්න. பிசாசால் முடியாது உங்களை பிடித்து මොකද මේ கட்டி වචනේ வைக்க. කියන උන්වහන්සේ අපේ වරදවලට කමාව අපට ඇත්තේය. இந்த வார்த்தையில் கூறப்பட்டுள்ளது எங்கள் பாவங்களுக்கு மன்னிப்புண்டென்று. හාලෙලූයා. அல்லேலூயா. අපි එන තවත් යක්ෂයාට සේවය කරන්නේ නැහැ. ஆகவே நாங்கள் பிசாசுக்கு ஊழியம் செய்வது තෝරාගත්ත වංශයක් අපි. நாங்கள் தெரிந்து கொள்ளப்பட்ட ஜனம். උත්තම පූජකයෝ අපි. நாங்கள் ஆசாரியர்களாய் ධර්මිෂ්ඨ සෙනගක් අපි. நீதியுள்ள ஜனங்களாய் உள்ளோம். අද මේ දේවල් ගොඩක් කිතුණුවන්ට නැති වෙලා තිබෙනවා. இந்த காரியங்கள் கிறிஸ்தவர்களுக்கு இல்லாமல் போயுள்ளது. ක්‍රිස්තියානි කියන කොන්ෆිඩන්ස් එක නැති වෙලා තිබෙනවා. கிறிஸ்தவன் என்ற அந்த தன்மை இல்லாமல் உள்ளது. ඔවුන්ගේ ක්‍රිස්තියානි කියන පදනම නැති වෙලා තිබෙනවා. அவங்களுக்கு கிறிஸ்தவர் என்கிற நாமம் இல்லாமல் உள்ளது. සභාවකට යන නිකම් මනුෂ්‍යෙක් බවට පරිවර්තනය වෙලා තිබෙනවා. ஒரு சாதாரண மனிதனை போல் போய் கொண்டிருக்கிறார். ඊයේ මම ඇහුවා පුදුම දෙයක්. நான் ஒரு புதினமான காரியம் கேட்டேன். හොඳට සභාවේ සේවය කරපු දරුවෙක්. நன்றாக ஊழியம் செய்த ஒரு மகன். පුදුම විදියට දෙවියන් වහන්සේට වැඩ කරපු අවුරුදු ගාණක් තමුන් හැදුනේ මේ සභාවේ. வருடக்கணக்காக இந்த சபையில் வாழ்ந்த ஒரு மகன். ඒ සභාවෙන් තමයි ඔහු විශාල වුණේ. அந்த சபையிலிருந்தே அவர் ඔව් ඒ பெரிதானார். සභාවෙන් තමයි ව්‍යාපාරිකයෙක් වුණේ. அந்த சபையிலிருந்து தான் வியாபாரியானார். ඇයි දෙවියන් වහන්සේ වතුර දාපු නිසා? ஏனென்றால் கர்த்தர் நீர் பாய்ச்சினதுபடியால். පොඩි දෙයකට අමනාප වෙලා சிறு காரியத்திற்கு கோபித்துக் கொண்டு වෙනත් තැනකට ගිහිල්ලා ඉඳගෙන. இன்னொரு இடத்திற்கு போயிருந்தார். ඔහුගේ නම කියලා කියපුවම මටම පුදුමයි. அவருடைய பெயரை சொல்லவும் எனக்கு යක්ෂයා මේ புதினமாக. තරම් මනුෂ්‍යයන්ව රවට්ටනවද කියලා. பிசாசு இவ்வாறு மனிதர்களை ஏமாற்றுகிறானாய். හාලෙලූයා. වචනේ තමයි දෙවියන් වහන්සේගේ පරිණත මනුෂ්‍යෙක්ව පරිණත කරන්නේ. வார்த்தை தான் மனிதனை ஆளுகிறது. අලුත් අයට හොඳයි අපි ආස්කම් කරන්න ඕනි. புதிதாக வந்தவர்களுக்கு அற்புதங்கள் செய்ய வேண்டும். මොකද ඒගොල්ලෝ දෙවියන් වහන්සේව දන්නේ නැති නිසා. ஏனென்றால் அவர்கள் தேவனை அறியாமல் உள்ளார். හැබැයි දෙවියන් වහන්සේව දැනගෙන අවුරුදු ගාණක් අපි ඉඳලා கர்த்தரை அறிந்து வருடக்கணக்காக இருந்தும் අපේ දේ ඉෂ්ට නොවුනයි කියලා අපි එතන මග ඇරියොත් මොකද වෙන්නේ? எங்களுக்கு காரியங்கள் நடக்கவில்லை என்று அந்த இடத்தை விட்டு விட்டால் என்ன நடக்கும்? ගිහිල්ලා කොයි ලෝකෙ ඉඳගත්තත් දෙවියන් වහන්සේගේ ස්වර්ගයට ගිහිල්ලා ඉඳගත්තත් දෙවියන් වහන්සේ උග දිහා බලන්න එකක් නැහැ. நாங்கள் இந்த பூமியில் எங்கு சென்றாலும் பரலோகம் சென்றாலும் ஆண்டவர் அவரை பார்க்க மாட்டார். දෙවියන් වහන්සේ කැඳවන හැම මිනිසියෙකුටම දෙවියන් වහන්සේගේ නියමයක් තියෙනවා. கர்த்தர் அழைத்த ஒவ்வொருவருக்கும் கர்த்தருடைய ஒரு உடன்படிக்கை இருக்கிறது. සමහරක් ආශිර්වාද කරමින් දෙවියන් වහන්සේ උසස් කරනවා. சிலரை ஆசீர்வதித்துக் கொண்டே உயர்த்தி கொண்டு போவார். ඒ අතර අපට එකක් දෙකක් දෙවියන් වහන්සේ නොදී ඉන්න පුළුවන්. அதுக்குள்ளாக ஒன்று இரண்டு ஆண்டவர் கொடுக்காமல் இருப்பார். ඒ එකට දෙකට ඔයාගෙන යනවා නම් අර ඔක්කොම අමතක කරලා දෙවියන් වහන්සේට එයාගෙන් වැඩක් නැහැ. கொடுத்த எல்லாவற்றையும் வைத்துக்கொண்டு ஒன்று இரண்டு கிடைக்கவில்லை என்று நாங்கள் போனால் அது பிரயோஜனம் இல்லாமல் போய்விடும். ඒක නිසා අපි හැම වෙලේම අපේ කොන්ෆිඩන්ස් එක හොඳට මතක තියාගන්න ඕනි. ஆகவே நாங்கள் எப்பொழுதும் நம்முடைய ஸ்தானத்தை நாங்கள் மனதில் வைத்துக் கொள்ள පාවුලුතුමා කියනවා பவுல் அடியார்கள் கூறுகிறார். පාවුලුතුමා කියනවා මට කණ්ඩ නැතත් අඳින්න නැතත්
මම ප්‍රීතියෙන් ජීවත් වෙනවයි කියලා. எனக்கு ஆகாரம் இல்லை என்றாலும் உடுக்க உடை இல்லாவிட்டாலும் நான் சந்தோஷமாகவே இருக்கிறேன். හැබැයි ඒ දෙවියන් වහන්සේ අපිට එහෙම කරන්නේ නැහැ. அந்த கர்த்தர் எங்களுக்கு அப்படி செய்ய மாட்டார். පවුලට එහෙම කරෙත් නැහැ. பவுலுக்கு செய்யவில்லை. හalleluya. Hallelujah. යම් බාධාවල් එන්න පුළුවන් තමුන්ගේ ජීවිතේට. சில தடங்கல்கள் எங்களுடைய வாழ்க்கையில் வரக்கூடும். අපි ජය ගන්න ඕනි දෙවියන් වහන්සේ තුල. தேவனுக்குள்ளாக நாங்கள் வெற்றி பெற வேண்டும். ස්වාමිනී හැමදේම අපි කියනවා ඔබගේ යහපත අපේ ජීවිතේ ක්‍රියා කරන්න. நாங்கள் எந்த நேரம் சொல்லுவோம் உம்முடைய நன்மைகள் எங்கள் வாழ்க்கையில் கிரியை செய்வதாக. අයහපත අපෙන් අහක් කරන්න. எங்களுடைய தீமைகளை அகற்றும்படி. එහෙනම් ඒ අපි ඉල්ලන දේ අයහපතක්ද දන්නේ අපේ ජීවිතේට. நாங்கள் கேட்பது தீமையானதோ எங்கள் வாழ்க்கைக்கு. අපේ ජීවිතේට අයහපතක් නම් දෙවියන් වහන්සේ දෙන්න කැමතිම නැහැ. அது எங்கள் வாழ்க்கைக்கு தீமையானது என்றால் தேவன் கொடுக்க මොකද மாட்டார். දෙවියන් වහන්සේට නැති වෙන්නේ அது தேவனுக்கு இல்லாமல் போகும். ධර්මිෂ්ඨ මිනිස්සෙක්, நீதிமானாகிய மனிதன், උත්තම පූජකෙක්. ஆசாரியர்கள், හalleluya. හalleluya. තෝරාගත්ත වංශයෙන් දෙවියන් වහන්සේට නැති වෙනවා. தெரிந்து கொள்ளப்பட்ட ஜனங்களில் இல்லாமல் போய் விடுவார். දෙවියන් වහන්සේ කැමති නැහැ ඔබම මාව නැති කරගන්න. தேவன் விருப்பமில்லை உங்களை என்னையும் இல்லாமல் போகப்பட. දෙවියන් වහන්සේ ඒක තමයි ඉයලින්ම අපිට දීලා තියෙන්නේ. ஆகவே தான் தேவன் உயர்ந்த இடத்திலே எங்களுக்கு මේ கொடுத்தார். වචනේ අපේ ජීවිතය හදා ගන්න ඕනි. நாங்கள் இந்த வார்த்தையின்படி எங்களை மாற்றிக்கொள்ள வேண்டும். හalleluya. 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 අපි කොලිසි පොතට මෙයන් ආයමත් පොඩ්ඩක්. ඊළඟ පදේ මොකක්ද කියන්නේ? උන්වහන්සේ තුල අපගේ මිදීම වන පවුලට කමාව අපට තිබේ. ආමේන්. ஆமென். හalleluya. අපි කියවමු එපිසෝඩ් 2:19. ඒ නිසා නුඹලා තවත් විදේශියවත් ආගන්තුකයවත් නොව ශුද්ධත්වයන්න් සමග එක නුවර වැසියෝව දෙවියන් වහන්සේගේ පවුලේ අයවල්ව සිටින්නෝය. ආමේන්. ஆமென். මොකද්ද කියන්නේ? උඹලා විදේශිකයවත් ආගන්තුකයවත් නොව ශුද්ධවන්තයන් සමග එක නුවර වැසියෝව දෙවියන් වහන්සේගේ පවුලේ අයවල්. எபேசியர் 2ஆம் அதிகாரம் 19ஆம் வசனத்தில் கூறியுள்ளது, ஆகையால் நீங்கள் இனி அந்நியரும் பரதேசிகளுமாய் இராமல் பரிசுத்தவான்களோடே ஒரே நகரத்தாரும் தேவனுடைய வீட்டாருமாய் இருக்கிறது. හalleluya. අපිට මොන දේ වුණත් අපි ප්‍රීතියෙන් යනවා. நமக்கு எந்த காரியம் இருந்தாலும் சந்தோஷமாக செல்வோம். අපි සතුටෙන් යනවා. சந்தோஷமாக செல்வோம். මොකද දෙවියන් වහන්සේගේ රාජ්‍ය අපිට දීලා ඉවරයි. ஏனென்றால் தேவனுடைய ராஜ்யம் நமக்கு මේ கொடுக்கப்பட்டது. පොළවේ යම් දේවල් අපිට නැති වෙන්න පුළුවන්. சில வேறு காரியங்கள் இல்லாமல் போகலாம். හැබැයි අපි යන්න ඉන්න ස්ථානයේ දෙවියන් වහන්සේ අපිව සම්පූර්ණ කරනවා. ஆனாலும் நாங்கள் போக வேண்டிய இடத்தை தேவன் பூர்த்தி செய்கிறார். මොකද ශුද්ධවන්තයන් සමග එක නුවර අපි විඳ යන්නේ. நாங்கள் பரிசுத்தவான்களோடு நகரத்தில் இருக்க போகிறோம். කවුරුත් වගේ නෙමෙයි දෙවියන් වහන්සේගේ පවුලක් හැටියට. யாரு போலும் அல்ல, தேவனுடைய குடும்பமாக. එහෙනම් එකක් දෙකක් හම්බුනේ නැති වුණාම අපි මූණ ඇඹුල් කරගන්න ඕනේද? ஆகவே ஒரு சில காரியங்கள் கிடைக்காவிட்டால் நாங்கள் முகத்தை மாற்றக்கூடாது. මේ ලෝකෙම බලවන්ත දෙවියන් වහන්සේගේ උරුමය ඔබට දීලා තියෙන්නේ. இந்த உலகத்திலேயே வல்லமையுள்ள உரிமையை எங்களுக்கு தேவன் දැන් கொடுத்துள்ளார். අපි පොළොවේ නම් කියන ඔබ මම මේ පවුලෙන් අයින් කරනවා. இந்த பூமியில் நாங்கள் கூறுவோம், இந்த குடும்பத்தில் இருந்து உன்னை விலக்கி வைப்போம் என்று. ඔබ ඕක හරියන්නේ නැහැ. ඕක මම පවුලෙන් අයින් කරනවා කියලා නැද්ද? நாங்கள் இந்த குடும்பத்தில் இருந்து விலக்கி வைப்போம் என்று கூறினது இல்லையா? ආමෙන්. හalleluya. අපි ඔක්කොම කියන කතාවක් නේ. ඔබ මම නම් පවුලෙන් අයින් කරනවා. நாங்கள் எல்லோரும் கூறும் வார்த்தை குடும்பத்தில் இருந்து விலக்கி අපේ வைப்போம். දරුවන්ට නොකියුවත් අපේ සහෝදරයන්ට අපි කියලා තියෙනවා. நாங்கள் பிள்ளைகளுக்கு கூறாவிட்டாலும் சகோதரருக்கு கூறியுள்ளோம். උඹ මම පවුලෙන් අයින් කරලා තියෙන්නේ. குடும்பத்தில் இருந்து விலக்கி வைத்துள்ளேன். උඹ එන්න එපා මගේ ගෙදරට. என்னுடைய வீட்டிற்கு வர வேண்டாம். උඹ එන්න එපා මේකට. இந்த இடத்திற்கு வர வேண்டாம். හalleluya. அல்லேலூயா. හැබැයි දෙවියන් වහන්සේ කියන එකම පවුලක් ඇටියට උන්වහන්සේ පිළිගත්ත ස්වර්ගයේ ඉන්න. ஆனாலும் கர்த்தர் கூறுகிறார், பரலோகத்தில் இருக்க ஒரு குடும்பமாக எங்களை தேர்ந்தெடுத்தார். අරුව ඕන්නම් සහෝදරයා. சகோதரன் வேண்டுமென்றால் ඌ පොඩි වංගුවක් ගහන්න ඇති ඔයගොල්ලන්ට. ஒரு சிறு காரியம் செய்திருக்கலாம். කීයක් හරි අරන් පොල්ල තියන්න ඇති.
எவ்வளவாவது எடுத்து உங்களுக்கு கொடுக்காமல் එක්ක මොකක් හරි දෙයක් කියන්න ඇති. ஏதாவது ஒன்று கூறி இருக்கலாம், උරුමයක් ඉල්ලන්න ඇති. ஏதாவது ஒரு உரிமையை கேட்டிருக்கலாம். ඒක ඔබට පාඩු නිසා ඌ සහෝදරකමින් ඌ අයින් කරන්න ඇති. அது உங்களுக்கு லாபம் இல்லாதபடியால் நீங்கள் அவனை விலக்கி வைக்கலாம். ලෝකේ දරුණුම පව් කරපු අපිව. நாங்கள் உலகத்திலே பாவம் செய்த நாங்கள், ලෝකේ දරුණුම වැරදි කරපු අපිව. உலகத்தில் தவறுகள் செய்த எங்களை දෙවියන් වහන්සේ කියන්නේ පවුලෙන් අයින් කරනවායි කියලා. கர்த்தர் கூறவில்லை குடும்பத்தில் இருந்து விலக்குவேன் என்று. දෙවියන් වහන්සේ කියනවා දෙවියන් වහන්සේගේ පවුලේ අයවල්ව සිටින්න ඕනේ. கர்த்தர் ஒரு குடும்பத்திலே எடுத்துள்ளார் என்று. හොඳ වචනයක් කිව්වා නමස්කාරේ. ஆராதனையில் ஒரு வார்த்தை கூறப்பட்டது. ස්වාමිනී අපිව මිනිස්සු එපා කරන්න ඇති. கர்த்தாவே ஜனங்கள் எங்களை අපිව මිනිස්සු வெறுத்திருக்கலாம், කොම් කරන්න ඇති. எங்களை கேலி செய்திருக்கலாம், අපිව මිනිස්සු පිළිගන්න නැතුව ඇති. எங்களை ஏற்றுக்கொள்ளாமல் இருக்கலாம். හැබැයි ඔයා අපිව අතහැරියේ නෑ. ஆனாலும் நீர் எங்களை கைவிடவில்லை. මේ පොළොවේම උන්වහන්සේගේ සාක්ෂිය අපිට තියෙනවා. இந்த பூமியில் கர்த்தருடைய சாட்சி எங்களுக்கு உண்டு. අපි යැපෙන්නේ මනුෂ්‍යයන් එක්ක නෙමෙයි. நாங்கள் மனிதனோடு போராடுவதல்ல, අපි යැපෙන්නේ ਸਰව බලධාරී දෙවියන් වහන්සේ. நாங்கள் தேவனோடு, சர்வ வல்லமையுள்ள தேவனோடு. අපි පොඩි කාලේ දන්නවා අම්මා තාත්තා අපේ උවමනාව ඕන තරම් කුෂ්ඨ කරන බව. சிறு பிள்ளையாய் இருக்கும் போது தாய் தந்தை எங்களுடைய காரியங்களை நிறைவேற்றுவார். කණ්ඩ නැත්තම් පාන් රාත්තල ගෙනල්ලා ඒගොල්ලෝ නොකා දරුවන්ට කණ්ඩ දෙනවයි කියලා දන්නවා. ஆகாரம் இல்லை என்றால் பான் ஒன்று கொண்டு வந்து அவர்கள் சாப்பிடாமல் குழந்தைகளுக்கு கொடுப்பார்கள். ඒක නිසා දරුවන්ට අම්මලා තාත්තලා ගැන තේරෙන්නේ නැහැ. ஆகவே பிள்ளைகளுக்கு அம்மா அப்பாவை பற்றி புரியாது. ඕගොල්ලෝ දැකලා තියෙනවද කපුටා කූඩුවට යද්දී? காகம் கூட்டுக்கு போகும்போது கண்டிருக்கிறீர்களா? දැකලා තියෙනවද උගේ පැටව කොහමද ඉන්නේ? அவர்களுடைய குழந்தைகள் எப்படி இருக்கும்? දෙනකම් පොලිමේ ඉන්නවද? ඒ කාට එක පෙරලගෙන කට අරගෙන දඟලනවා. ஒன்றோடு ஒன்று முற்றி மோதி துடித்துக் கொண்டிருக்கும் ஆகாரம் எடுக்க. අපේ දරුවොත් ඒ වගේ තමයි. எங்கள் பிள்ளைகளும் அப்படித்தான். මුන් ඉන්නේ කාක් පැටව වගේ. காக குஞ்சுகள் போல. කාලා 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 කන්නම තමයි ඉන්නේ. අර කෝණි මේ කෝණි අර දේ අරන් දෙන්න මේ අරන් දෙන්න. අම්මලා තාත්තලා කොහොම ඉන්නවද කියලා දන්නේ නැහැ. எப்போதும் அவர்கள் தேவைகளை வேண்டும் வேண்டும் என்றே கேட்பார்கள். தாய் தகப்பனை பற்றி நினைப்பதில்லை. මේ අම්මලා තාත්තලා දෙනවා. ஆனாலும் இந்த தாய் தந்தை கொடுப்பார்கள். ඊට වැඩිය දෙවියන් වහන්සේ ඔබට ආදරේ. அதை விட தேவன் உங்களுக்கு உங்களை දෙවියන් වහන්සේ ඔබට සපයනවා සියල්ල. தேவன் உங்களுக்கு சகலத்தையும் கொடுக்கிறார். අද අපි ජීවත් වෙන්නේ සතුටෙන් ප්‍රීතියෙන් නමස්කාර කරමින් ඇයි? நாங்கள் இன்று சந்தோஷத்தோடு கர்த்தரை ஆராதித்து இருப்பது ஏன்? මේ සභාව සතුටෙන් ප්‍රීතියෙන් ඉන්න නිසා. இந்த சபை சந்தோஷமாக இருப்பது படியா. දේව අභිමුඛයට එන්න ඕනි කොහමද? கர்த்தருடைய இடத்திற்கு எப்படி வர வேண்டும்? නේද? අර ඉස්සර මගේ අදීලිවන්තෙක් හිටියා මේ මායිලිය පැත්තේ. மாயலி என்ற இடத்தில் ஒரு விசுவாசி இருந்தார். එයා මොනවද කරන්නේ මේ පල්ලියන්න ඇඳ ගන්නවා. அவர் சபைக்கு செல்ல உடுத்திக் கொள்வார். බස් එක එනකම්ම අතු ගන්නවා මිදුල. பஸ் வரும் வரையே வெளியே சுத்தம் செய்து கொண்டிருப்பார். ගොඩක් දවස් වෙලාවට එයාට බස් එක මිස් වෙනවා. நிறைய நாட்களில் அவருக்கு பஸ் போய்விடும். ඇවිල්ලා කියනවා පාස්ටර් පයින් ආවේ පාස්ටර් පාරට බස් එක ගියානේ. வந்து கூறுவார் நடந்தே வந்தேன் பஸ் போய்விட்டது என்று. දැන් මං හිතුවා අනේ පවුනේ නේද බස් එක ගියානේ. ඉස්සරහා ගෙදර ඉන්නවා ඒත් මගේ සභාවට එනවා. அதற்கு முன் வீட்டில் இருக்கிறதும் ஒரு விசுவாசி தான். සිස්ටර් පාස්ටර් දන්නේ නැහනේ එයා අතු ගගා ඉන්නවා බස් එක ඇවිල්ලා යනවා. ඊට පස්සේ කෑ ගහනවා. அவர்கள் கூறுவார் அவர் முற்றத்தை கூட்டிக் கொண்டே இருப்பார் பஸ் போய்விடும் என்று. ඒ වගේ තාමත් ඉතින් එකෙක් දෙන්නෙක් ඉන්නවා. அதுபோல் இன்னும் 1-2 பேர் இருக்கிறார்கள். කොහොමද දේව මේ පටන් ගත්තට පස්සේ තමයි මෙතනට වඩින්නේ. சபை ஆரம்பித்த பிறகு தான் இந்த இடத்துக்கு මම බස් එකක් දානවා වැඩි දුර නෙමෙයි. ரொம்ப தூரம் அல்ல. සාන්තානා පටුමකට. මොකද ඒකේ ඉන්නුන් එන්නේ පරක් වෙලා. හalleluya. ஹalleluya. හalleluya. ஹalleluya. දේව රාජ්‍ය කියන්නේ මේක අපේ රාජ්‍ය. தேவனுடைய ராஜ்யம் என்பது அது எங்களுடைய අපි එන්නේ අපේ දෙවියන් වහන්සේගේ අභිමුඛයට. நாங்கள் கர்த்தருடைய பிரசன்னத்துக்கு අර මම කිව්වා වගේ ස්වාමින්ගේ ගෘහයට යමු යයි කියන කල මහද ප්‍රීතිය නිපිලා ගියා. දාවිත් කියනවා මගේ හදවත සතුටු වුණා. தாவீது கூறுகிறார் கர்த்தருடைய ஆலயத்துக்கு செல்லும் போது என்னுடைய இருதயம் சந்தோஷத்தினால் பொங்கினது என்று. පූජක වෙන්නේ අලුයම 4ට උදෑසන 4ට. ஆசாரியர்கள் 4 மணிக்கு வருவார்கள். ඒක ගිහිල්ලා ඉන්නවා 2 3 ඉඳලා. அவர் போயிருப்பார். ඉඳගෙන ඉන්නවලු දොර අරිනකා.
கதவு திறக்கும் வரை உட்கார்ந்திருப்பார். මොකද පූජකයාට විතරයි දොර අරින්න ඒවා පුළුවන්. ஆசாரியர்கள் மட்டுமே அதை திறக்க රජෙක් முடியும். වුණත් ඉවසගෙන හිටියා. ராஜாவாக இருந்தாலும் காத்திருக்க வேண்டும். ඒක නිසා දෙවියන් වහන්සේගේ රාජ්‍යය ඔබ සතුටු වෙන්න ඔබට තියෙන එකම මාර්ගය. ஆகவே கர்த்தருடைய ராஜ்யத்தில் நீங்கள் சந்தோஷமாக இருங்க. ඔබේ ආරක්ෂාව තියෙන්නේ ශ්‍රී ලංකා රජයේ නෙමෙයි. உங்களுடைய பாதுகாப்பு இலங்கை அரசாங்கத்தினால் இல்லை. ඔබේ ආරක්ෂාව තියෙන්නේ පොලිසිය නෙමෙයි. உங்களுடைய பாதுகாப்பு ඔබේ ආරක්ෂාව තියෙන්නේ ත්‍රිවිධ හමුදාවේ නෙමෙයි. ஆமியில் இல்ல உங்களுடைய பாதுகாப்பு. ඔබගේ ආරක්ෂාව තියෙන්නේ ඔබගේ ගෙදර අය තුල නෙමෙයි. உங்களுடைய வீட்டாரில் பாதுகாப்பு இல்லை. ඔබගේ ආරක්ෂාව තියෙන්නේ ਸਰව බලධාරී දෙවියන් වහන්සේගේ. உங்களுடைய பாதுகாப்பு இருப்பது சர்வ வல்லமையுடைய தேவனிடத்திலே மட்டுமே. එහෙනම් ඔබගේ ජීවිතයේ දවසින් දවස ස්වාමින් වහන්සේට තව තවත් ලං වෙන්න ඕනි. ஆகவே உங்களுடைய வாழ்க்கையில் ஒவ்வொரு நாளும் கர்த்தருடைய இடத்தில் நெருங்கி சேர வேண்டும். මේ වචනේ තුල ඔබ දෙවියන් වහන්සේට ස්තුති දීමෙන් ප්‍රශංසාවෙන් නමස්කාරයෙන් දෙවියන් වහන්සේගේ අභිමුඛයට එන්න ඕනි. இந்த வார்த்தை கூடாக நீங்கள் கர்த்தருக்கு நன்றி சொல்லி துதித்து ஆராதித்து அவருடைய නැත්තම් මෙතන ඉන්න சமூகத்துக்கு එක வர පව්. வேண்டும். இந்த இடத்தில் இருப்பவர் பாவம் මම දැක්ක දාඩියක් දාලා. வேர்த்து சொல்லுங்க. දාඩියක් දාලා. வியர்த்திருப்பார்கள். හalleluya. ඇයි ඒ? ஏனென்றால் මං charge වුණාට අරුන් charge නැහැ. හරියට නිකන් හයිබ්‍රිඩ් වගේ බැටරිය ගියොත් ගියාම තමයි. ලක්ෂ ගාණක් ඕනි හොයාගන්න. හදාගන්න. ස්වාමින්ට ඔබගේ දෙවියන් වහන්සේට ඔබ යාච්ඡා කරා. நீங்கள் உங்களுடைய தேவனுக்கு ஜெபம் பண்ணுங்க. දෙවියන් වහන්සේගේ පවුලේ අය ඔබ. நீங்கள் தேவனுடைய ඔබ குடும்பம். තීරණයක් ගන්න අද. நீங்கள் ஒரு தீர்மானம் ඔබ எடுங்க. තීරණයක් ගන්න අද. இன்று நீங்கள் ஒரு தீர்மானம் எடுங்க. මම මගේ සභාවට උදෙන් එනවා. நான் என்னுடைய சபைக்கு அதிகாலையில் வருவேன். මගේ සභාව அது என்னுடைய சபை. ස්වර්ගෙන් මට දීලා තියෙන සභාව මාව වර්ධනය වෙන්න. பரலோகத்திலிருந்து எனக்கு கொடுக்கப்பட்ட சபை. ස්වර්ගයෙන් නියම කරපු සභාව. பரலோகத்தினால் நியமிக்கப்பட்ட சபை. එහෙනම් මං උදෙන් එනවා. ஆகவே நான் அதிகாலையில் வருவேன். මොකද මම තෝරාගත්ත වංශයක්. ஏனென்றால் நான் தெரிந்து கொள்ளப்பட்ட ஜனம் උත්තම පූජකයෝ. ஆசாரியர்களாக ධර්මිෂ්ඨ සෙනග. அஹ், நீதிமான்களாக. අයියෙන් කියන්න බලන්න ආමෙන් කියලා. ஆமென். ආමෙන්. දැක්කද එක කොල්ලගේ කටහඬ කොහමද ඇහෙන්නේ ගෑනු කොම් පරාදය කරලා. කියන්න බලන්න ආයෙමත් ගෑනු. හැබැයි ගෑනු අයට ඕවා තමයි බැරි. නේද? ගෑනු අයට පොඩ්ඩක් එහෙම කෑ ගන්න අමාරුයි. හැබැයි දුන්නා නම් මොනවා හරි කටේ දාගෙන අඹර කියන්න හොඳට කියයි. ස්වාමීන් වහන්සේ අඩුයි. ඒ වුණාට ගෑනු අය තමයි දෙවියන් වහන්සේට ගොඩක් ලංව ඉන්නේ. උන් ලංව ඉන්නවා. ඉන්න ගමන් ඉන්නවා. ආමෙන්. හalleluya. දෙවියන් වහන්සේ යහපත්. ඔබට මට ආදරය කරනවා. தேவன் අපි உங்களை උන්වහන්සේගේ நேசிக்கிறார். පවුලේ අය. நான் தேவனுடைய குடும்பத்தார். අද මේ වචනේ අහන්න ගොඩක් අය නෑ අපි අතර. இந்த வார்த்தையை கேட்க எங்கள் மத்தியில் நிறைய பேர் இல்லை. ඒක නිසා තමයි මම කිව්වේ අද දෙමළෙනුත් කියලා අපි ට්‍රේප් වීඩියෝ එක YouTube දාන්න ඕනි කියලා. ஆகவே தான் மொழிபெயர்ப்போடு நாங்கள் யூடியூபில் போடுவோம் என்று. මොකද ගැලවීම දුන්නේ දෙවියන් වහන්සේ. ஏனென்றால் ரட்சிப்பை கொடுத்தது ඔබ தேவன். මම වෙනුවෙන් ජීවිතේ පූජා කරේ ජේසුස් වහන්සේ. உங்களுக்காக எனக்காக மரித்தது இயேசு. ඔබ මාව කැඳවාගත්තේ උන්වහන්සේ. என்னையும் உங்களையும் அழைத்தவர் இயேசு. අපේ ශාපය පාපය අන්ධකාරය නපුර සියල්ලම අපේ ඇදහිල්ල තුලින් ඉවත් වුණා. எங்களுடைய பாவ சாபம் இருளின் வாழ்க்கை எல்லாவற்றையும் எங்களில் இருந்து நீங்கிவிட்டது. අපේ ඇදහිල්ලේ දෙවියන් වහන්සේ කෙරේ. அந்த விசுவாசம் ஆண்டவருக்குள் இருக்க வேண்டும். ස්වාමීන් වහන්සේට ප්‍රශංසාව වේවා. கர்த்தருக்கு மகிமை ඔබ உண்டாவதாக. කී දෙනෙක් ස්ථීරව තීන්දුවක් ගත්තද අද? நாளில் எத்தனை பேர் ஒரு தீர்மானம் අපි எடுத்தீர்கள்? නැගිටිමු ස්වාමීන් වහන්සේගේ අභිමුඛේ. கர்த்தருடைய பிரசன்னத்தில் நாங்கள் எழுந்திருப்போம். මෙතෙක්කල් තීරණයක් ගත්තේ නැති අය තීරණයක් ගන්න ඕනි. இந்நாள் மட்டும் நீ தீர்மானம் எடுக்காதவர்கள் தீர்மானம் எடுக்க දෙවියන් වහන්සේ முடியும். ඔබට දීලා තියෙන තැන. கர்த்தர் உங்களுக்கு கொடுத்திருக்கிற இடம். දෙවියන් වහන්සේ ඔබ කැඳවුවේ උන්වහන්සේට වංශයක්. கர்த்தருடைய ஜனங்களாக உங்களை தேர்ந்தெடுத்தார். උන්වහන්සේට සෙනගක්. கர்த்தருடைய ஜனங்களாக தேர்ந்தெடுத்தார். උන්වහන්සේට ධර්මිෂ්ඨ සෙනගක්. நேர்மையான ஜனமாக උන්වහන්සේගේ උත්තම පූජකයෝ ඔබ. ஆசாரியர்களாக உங்களை தேர்ந்தெடுத்தார். පරණ ගිවිසුමේ පූජකයා කියන්නේ හිටියා. பழைய ஏற்பாடிலும் ஆசாரியர்கள் ඔහුට இருந்தார்கள். තමයි දේව අවුරුද්දකට සැරයක් හරි අතිශුද්ධස්ථානයට යන්න පුළුවන් වුණේ. பரிசுத்த ஸ்தலத்திற்கு வருடத்துக்கு ஒரு முறை செல்ல முடிந்தது. හalleluya කියමුද අයියෙන්? அல்லேலூயா.
අද ඔබ හැම කෙනෙකුට මේ අති ශුද්ධ ස්ථානයට යන්න පුළුවන්. இன்று உங்கள் අனைவருக்கும் பரிசுத்த ஸ்தலத்துக்கு හාලෙලූයා. ஹalleluya ඒ යේසුස් වහන්සේ කරුණ කරගෙන දෙවියන් වහන්සේගේ පවුලේ අයවල් වගේ ජීවත් වෙන්න උන්වහන්සේ අපට ආශිර්වාද කර තිබෙනවා. இயேசுவை கொண்டு அவருடைய குடும்பமாக வாழ நம்ம அனைவருக்கும் அனுகிரகம்